เป็นตาสะออน คนมารอท่าบอสน้อยบอสใหญ่อยู่ที่ฮ้านแพรวพราวหมูกระทะ แต่งหน้าเสร็จ เดินทางมาฮอดลานจอดรถ เกือบเข้าไปทำการแสดงบ่ได้พวกเจ้าเอ้ย สบายดี FC แฟนคลับ จะพาทุกคนไปติดตามเนาะ เหตุการณ์ที่มันเกิดขึ้นกับบอสน้อยบอสใหญ่แห่งวงเสียงวิหค ของบอสนก พงศกร มื้อวานนี้เนาะ ก็ได้เดินทางไปทำการแสดงอยู่ที่ฮ้านแพรวพราวหมูกระทะ ปทุมธานีแม่นบ่ล่ะ คลอง 3 ลำลูกกา ท่านผู้ชม บ่คิดบ่ฝันว่าจะมีคนมาอย่างคับข้าหนาแน่นขนาดนี้ ทำอิดข้อยก็คิดว่าจะเป็นฮ้านอาหารธรรมดา ก็คงจะบ่มีคนมามากมายก่ายกองแบบนี้ดอก ว่าซั่นเด้ ไปเห็นคลิปหนึ่งท่านผู้ชมเอ้ย แต่งตนแต่งโตเรียบร้อยแล้ว พากันเดินทางมาฮอดหน้างาน ออกมาฮอดหม่องลานจอดรถ จะเข้าหม่องใดละบาดเนี่ย เกือบบ่มีบ่อนเข้า รถจอดเต็มอัดทางเข้าฮ้านเบิดทุกคน บ่ฮู้ว่าปกติแล้วฮ้านนี่แหละ คนก็มาหลายแบบนี้บ่ คนมาใช้มาสอย คนมากินมาดื่มหลายขนาดนี้บ่ เป็นฮ้านหมูกระทะ แต่ว่ามันบ่คือฮ้านหมูกระทะอยู่ทางบ้านเฮาใด มันใหญ่ส่ำหมูกระทะอยู่ทางฝั่งลาวนี่ประมาณสองเท่า มันเป็นลักษณะคือ เป็นสวน เป็นโซนไป โซนด้านนอกก็มี โซนด้านในติดแอร์ก็มี และก็เป็นโซนลักษณะคือแบบเป็นสวน เป็นสวนไป เป็นคุ้ม เป็นคุ้ม เป็นคุ้มไปนะ บ้านเฮาเอิ้นว่าเป็นคุ้ม เป็นโซน เป็นโซนไป ก็หลาย และที่สำคัญน่ะ ตอนช่วงอ้ายพ่อนกยังบ่ทันมา ตอนช่วงหัวแลงอะ คนก็บ่ได้หลายปานนี้นะ คนก็อยู่กันแบบโต๊ะเว้นโต๊ะ ว่างๆ กัน แต่บาดถึงเวลานาทีที่บอสนกกับบอสนุกับบอสน้อยอ้ายสิจะมาน่ะ ป๊าดโธ่ทุกคน บอสนกบอสนุมายืนอยู่ จนว่าถามเป็นแบบนี้ทุกมื้อบ่ รถ ทั้งรถตู้ รถเก๋ง จักมันรถไผต่อรถไผ จอดเรียงกันเป็นแบบนี้แหละ แล้วสิเข้าจั่งใดล่ะบัดนี้ ก็เหลือแต่พื้นที่ห่างกัน ห่างรถ ระหว่างรถหน่อยหนึ่งหั้นแหละ เบียดกันเข้าไปแหละ โอ้ย โธ่ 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 แสดงว่าฐาน FC แฟนคลับของอ้ายของบอสนก พงศกรนี่นะ FC แฟนคลับของเสียงวิหคนี่บ่แม่นว่าธรรมดาเด้ ได้ยินข่าวๆ ว่าสามหัวเรือใหญ่ของเสียงวิหคสิไปไส แล้วแม่นพากันมาอังมาอออยู่จุดนั้นท่าแล้วท่านผู้ชม เผลอๆ งานมื้อก่อนวันที่ 2 อันน่ะ อันเฮาเห็นเต็มอยู่หน้าเวที สิเป็น FC ของเสียงวิหคเบิดหั้นแหละ ตามที่ข้อยเบิ่งน่ะนะท่านผู้ชมเอ้ย มันเฮ็ดให้เฮารู้สึกว่า เสียงวิหคสู้กับวงอื่นได้ เรื่องกระแสนี่นะ เรื่องกระแส เรื่องโลกโซเชียลนี่ เสียงวิหคสู้คนอื่นได้ โดยเฉพาะคันสามคนนี่มาอยู่นำกัน ไปรับงานนำกัน แล้วแม่นฐาน FC แฟนคลับแต่ละคนบ่ธรรมดา FC แฟนคลับของบอสนก พงศกร บ่แม่นว่าฮอด 6-7 แสนแล้วบ่ ของน้องอ้ายนี่อย่างต่ำก็ประมาณ 3-4 แสนแล้ว ของบอสนุอีกตื่ม ก็สูสีกันแล้ว ประมาณ 3-4 แสน บวกๆ ใส่กันแล้วก็เป็นล้านกว่าคน ล้านกว่าคนนี่ก็ ห่วย มาบวกมาหยังใส่กันก็ ถือว่าแตกวึ่นๆ หั้นแหล้วท่านผู้ชมเอ้ย แตกวึ่นๆ เท่านั้นแหล้ว เอา รายละเอียดให้ทุกคนไปชมคลิปนี้เนาะ วินาทีที่มาฮอดลานจอดรถ จักบ่ฮู้ว่าสิม่นเข้าฮ่อมใด เพราะคนมารอท่าอยู่ในฮ้านเต็มแล้ว ทุกคนไปชมคลิปนี้พร้อมๆ กัน แล้วมาพ้อกันในช่วงต่อไป ไปกินเต้าหมูเลยจนเป็นคือหมู นี่เอาหมอกกันหนาล้าน ติดขนตาข้างเดียว เอาอยู่อ่ะ เออ นั่นแหละ ดีอ่ะ วันนี้มา ใช่ค่ะ แบบตำนานใหม่ โครงการคนละครึ่ง โครงการคนละครึ่ง เดี๋ยวว่ะ เอาผ้าใบบ้าง เดี๋ยวดี ครับ โอเค ไม่เอาที่ลูกลูกถ่าย อะไรเป็นตะโป ดึงงานแล้วครับ เบาอยู่นะเบามากเลย ได้ประมาณนี้ หล่อแล้วค่ะบอส ไม่ หมายถึงไอ้เสียงอะครับ อ๋อ เสียงเนี่ยค่ะ เพราะว่าตอนช่วงแรกๆ มันดังกว่านี้ค่ะ เพราะว่ามันเดินไป นี่นะ ทุกคน พ่อๆ แม่ๆ เอฟซี แฟนคลับ ทุกๆ ท่านได้เห็นกันแล้วหรือยังล่ะ ได้เห็นกันแล้วหรือยัง ขนาดมาฮอดฮ้านลานจอดรถน่ะ ยังคนเต็มขนาดนี้ แล้วพวกเจ้าคิดเบิ่ง รถหลายขนาดนี้แล้ว คนจะหลายขนาดใด เพราะว่ารถคันหนึ่งนี่คนบ่ได้นั่งมาคนเดียวเด้ อาจจะมีลูก มีเมีย มีหมู่ มีพรรค มีพวกมา คันหนึ่งก็บ่ต่ำกว่าสามคน แล้วพวกเจ้าคิดเบิ่งว่าอยู่ทางด้านใน คนจะหลายขนาดใด เดี๋ยวเอาไว้คลิปหน้า ข้อยจะไปสอดส่องเบิ่งว่าหน้าเวทีขนาดใด โต๊ะแต่ละโต๊ะเต็มบ่ มีคนมาหุ้มอุ้มล้อม แล้วอาอายกับบอสนกบอสนุจะแสดงออกมาได้ดีขนาดใด จะเฮ็ดให้คนที่มากินหมูกระทะหัวอึกหัวอื้นบ่ ท่านผู้ชมก็ต้องได้เบิ่งคลิปหน้าเด้อ คลิปหน้า คลิปหน้านี่ข้อยจะไปสอดส่อง สำหรับคลิปนี้นี่ก็ให้ซุมคนชมเพียงส่ำนั้นแหละ ภาพบรรยากาศ อยากจะมานำเสนอว่าให้ทุกคนได้ฮู้ได้เห็นนำกันว่าฐานเอฟซี แฟนคลับขนาดใด กระแสโด่งดังของน้องอาอายมีขนาดใด คันถ้าน้องบ่ดังแท้ คันกระแสเสียงวิหกบ่ดีแท้ คนจะบ่มารอท่าขนาดนี้ดอกทุกคนเอ้ย อันนี้คือมรรคผลที่บอสนุบอสนกสั่งสอนเลี้ยงดูน้องอาอายมาในช่วงระยะเวลา 2 ปี 3 ปีกว่าๆ ในที่สุดมันก็เกิดดอกออกผลแล้วทุกคนเอ้ย ผู้ที่จะดีอกดีใจก็คือย่าลำและยิ้มเป๊ะยิ้มเป้ย บ่คิดบ่ฝันว่าหลานตัวเองที่มาถึงจุดนี้ได้ แล้วก็บอสนกบอสนุก็ดีใจ อนาคตของเสียงวิหกมีผู้สืบทอดแล้วเนาะ บ่ดับสูญไป มีลูกสาวเป็นหัวเรือใหญ่ในอีกประมาณ 20 ปีข้างหน้านี้ ส่วน 20 ปีข้างหน้า บอสนกบอสนุก็สิอายุราวๆ ประมาณ 50 สิเข้า 60 ส่วนนั้นน่ะ อาอายก็เป็นวัยกลางคนที่มีคุณภาพ สามารถให้บอสนกบอสนุพักผ่อนหย่อนใจได้ ลูกสาวคนนี้จะสานต่อ ข้อยคิดว่าน้องคงเฮ็ดได้แบบบ่ขาดตกบกพร่องแล้วแหละ อิงตามความสามารถในวัย 13 ปีปัจจุบันนี้นะ เอ้า คลิปนี้ก็ขอฝากฝังเป็นคลิปแรกแหกหมานเช้ามื้อนี้ ขอคนละหนึ่งไลค์หนึ่งแชร์เช่นเก่าเช่นเคยเด้อ กดติดตามพร้อม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดเห็นแล้วมีความรู้สึกแนวใด อยากส่งข่าวส่งคราว อยากส่งกำลังแฮงใจไปให้ทั้งสามคนก็สามารถส่งมาได้ทางใต้คอมเมนต์เนาะ สำหรับคลิปนี้ก็ขออำลาพาจากคลิปแรกตอนเช้า สบายดี